เมนูโปรดของลูกชายพี่น้อง ทอดไข่ใส่กระเทียม กระเทียมนี่ก็บ่ค่อยมักปานใดดอก แต่ว่าแม่ตั้งเอาใส่ กระเทียมนี่ทอดไปแล้วก็ใช้ไฟแฮงโพด ไหม้หน่อยหนึ่ง แต่ว่าก็บ่เป็นหยังเด้อพี่น้อง ไหม้ก็บ่ได้ไหม้หลาย ธรรมดานี่ข้อยตีไข่นี่ข้อยจะเอาซีอิ๊วขาวใส่นำ แต่เป็นบางมื้อเด้ บางมื้อก็ใส่ บางมื้อก็บ่ใส่ เพราะว่าสิไปกินกับข้าวเหนียวข้าวเจ้าหั้นนะ ข้อยจึงสิเอาแบบว่าแม็กกี้หั้นมาเหยาะๆ ใส่นำตามไข่เนาะ ตามไข่ที่แบบว่าเฮาทอดแล้วหั้นนะ แต่ว่ามื้อนี้ลูกชายประท้วงแล้ว ทอดไข่ให้กิน แต่ลูกชายบอกว่าสิกินกับข้าวเหนียว แม่ก็เลยบอกว่าแม่บ่ได้แช่ข้าวเหนียว แม่บ่ได้แช่ แม่บ่ได้หม่าข้าวเหนียว กินกับข้าวเจ้าไปก่อน เพราะว่าก็ฮู้เด้ นางบอกว่าถ้าหากว่าทอดไข่ใส่กระเทียมใส่ซีอิ๊วขาวนี่ต้องกินกับข้าวเหนียวเท่านั้นมันจึงจะแซ่บ มื้อนี้แม่บ่ได้นึ่งข้าวเหนียวก็เลยบอกว่า เออ บ่เป็นหยังดอกลูก กินกับข้าวเจ้าไปก่อน กินกับข้าวเจ้าก็แซ่บได้คือกัน ดีแต่ว่าลูกชายเป็นคนกินง่าย เออ บ่เป็นหยัง มื้อนี้กินกับข้าวเจ้าเด้อ มื้อนี้เด้อ มื้อหน้าค่อยกินกับข้าวเหนียว มื้อนี้ก็ทอดเห็ดให้นำเด้ เห็ดแชมปิญองพี่น้อง ก็ทอดเห็ดก่อนหน้านี้ ผัดเห็ดว่าซั่นซะ ผัดใส่เกลือ แล้วก็มาทอดไข่